ఎదమాటే ఎడబాటైతే మనసంతా మరిగినది క్షణమా క్షణమా నువ్వు కోరుకున్న తీరం ఇంకా చేరకుండా వెళ్ళమాకే. హలో, అందరికీ నమస్కారం. నేను శ్రీనివాస మౌలి, పాటల రచయితని. రాహు సినిమాలో ఒక 4 పాటలు రాయడం జరిగింది. ప్రత్యేకంగా ప్రవీణ్ లక్కరాజు మ్యూజిక్ డైరెక్టర్కి నా కృతజ్ఞతలు. తను దాదాపు 4 ఏళ్ళ తర్వాత గ్యాప్ తర్వాత నన్ను కాంటాక్ట్ చేసి పాటలు రాయించుకున్నాడు. అండ్ సుబ్బు గారు కూడా చాలా మంచి సిట్యుయేషన్స్ ఇచ్చి పాటలు రాయించుకున్నారు. వాళ్ళిద్దరికి నా ధన్యవాదాలు. బేసిక్గా ఇప్పుడు మేము ఒక పాటను లాంచ్ చేయడం జరిగింది. అది ఏమో ఏమో అనే పాట. ఈ పాట చాలా చాలా మంచి కంపోజిషను. ప్రవీణ్ చాలా మనసు పెట్టి చాలా ప్రేమతో చేశారు పాట. సిద్ శ్రీరామ్ పాడడం కూడా చాలా బాగా వచ్చింది ఈ పాట. ఈ పాట అందరికీ నచ్చుతుందని అనుకుంటున్నాము. అలానే ఈ సినిమాలో మిగతా పాటలు కూడా చాలా బాగున్నాయి. అదితి భావరాజు పాడిన క్షణమా క్షణమా కానీ, లోకమంతా ఒక్కసారి మారే అనేది మనీషా పాడిన పాట కానీ, అండ్ మిగతా పాటలు కూడా అనురాగ్ కుల్కర్ని, ఇలా చాలా మంచి సింగర్స్ పాడారు. ఈ సినిమాలో అన్ని పాటలు మీరు వింటారని, సినిమాని చూసి అందరూ ఆదరిస్తారని కోరుకుంటున్నాం. థ్యాంక్ యూ. అందరికీ నమస్కారం. హాయ్, దిస్ ఇస్ సింగర్ అదితి భావరాజు. ఇప్పుడే రేడియో సిటీ 91.1కి వచ్చాను అండ్ ఒక మంచి పాట లాంచ్ చేయడం జరిగింది. సిద్ శ్రీరామ్ గారు పాడారు ఫర్ ద మూవీ రాహు. ప్రవీణ్ లక్కరాజ్ గారి మ్యూజిక్, అలాగే రచయించిన వారు శ్రీనివాస మౌలి గారు. ఈ సినిమాకి నేను ఆల్రెడీ ఒక పాట పాడాను, క్షణమా క్షణమా అనే పాట. సో ఐమ్ వెరీ హ్యాపీ టు బీ అసోసియేటెడ్ విత్ దిస్ మూవీ. అండ్ ఈ పాట సిద్ శ్రీరామ్ గారు పాడితే ఆబ్వియస్లీ మంచి హిట్ అవుతుందని కోరుకుంటున్నాను. సో ఈ పాట మీరు వినండి.